ఖండములలాగా డివైడ్ చేశారు. దాంట్లో ఎన్ని ఖండాలు ఉంటాయి అనేది ఏంటంటే ఫస్ట్ ఇది బాలకాండం, అయోధ్యకాండం, అరణ్యకాండం, నేను ఇప్పటికీ 3, కిష్కింధకాండము, సుందరకాండము, యుద్ధకాండం, ఇన్ని ఖండాలు ఉంటాయి. నెక్స్ట్ ఉత్తరకాండం ఎన్ని ఉంటుంది? 7 బాలకాండం 1, అయోధ్యకాండం 2, అయోధ్యకాండం తర్వాత అరణ్యకాండం 3, కిష్కింధకాండం 4, సుందరకాండం 5, యుద్ధకాండం 6, ఉత్తరకాండము 7. అంటే ఈ యొక్క 7 కాండాలు మొత్తం ఏమవుతుంది? రామాయణం అనేది ఏ విధంగా స్టార్ట్ అయింది, ఏ విధంగా ఎండ్, అసలు రాముడు ఏ విధంగా వచ్చింది, వాళ్ళ యొక్క వంశం ఏంటి, ఈ వాల్మీకి ఏ విధంగా రచించింది, రచించడానికి ఎలాంటి పరిస్థితులు దారితీసింది, అసలు ఎందుకు రాయాలి, ఆయన గురించి ఎందుకు తెలుసుకోవాలి అనేది మొత్తం ఈ 7 కాండాలు ఉంటాయి. ఈ 7 కాండాలు అనేవి ఎలా ఇచ్చినట్టు ఒక్కొక్క కాండం సర్గలాగా విభజిస్తారు. వాల్మీకి మహర్షికి నారదుడు చెప్తున్నాడు. ఇప్పుడు ఈ లక్ష్మణుడు ఎలా వెళ్తున్నాడు? రాముడితో పాటు వెళ్తున్నాడు. అయితే ఒక రాముడి భార్య ఎవరు? సీతాదేవి యొక్క తండ్రి ఎవరు? జనక మహారాజు. ఎవరో జనక మహారాజు. జనక మహారాజు యొక్క కుమార్తె శ్రీరాముడికి ధర్మపత్ని అయినటువంటి సీతాదేవి కూడా ఎవరు వెళ్తుంది? శ్రీరాముడు వెళ్తుంది. వీళ్ళందరూ అరణ్యవాసం, అడవి వెళ్తుంది. వీళ్ళిద్దరితో పాటు భార్య భర్త. ఎవరు భార్య ఎవరు? భర్త ఎవరు? ఈ సీతారాముడితో పాటు ఇంకెవరు వెళ్తున్నారు? లక్ష్మణుడు కూడా వెళ్తున్నారు. అయితే వీళ్ళందరూ వెళ్ళిపోతున్నారు.